މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ މިއަހަރުގެ މިހާތަނަށް އޮސްޓްރޭލިޔާއިން ރާއްޖެއަށް ޓޫރިސްޓުންގެ އަދަދު އިތުރުވުން. އިމިގްރޭޝަންގެ ކޮންޓްރޯލާގެ މަގާމުން ވަކިކުރި މުހައްމަދު ޝައްމާން ވަހީދު 25 އަހަރަށް ޖަލަށްލާން ކްރިމިނަލް ކޯޓުން ހުކުމް ކުރުން. ރައީސް އޮފީހުގެ ދިވެހި ބަހާ ސަގާފަތާ ބެހޭ މުޝީރު ކަމަށް އައްޔަންކުރެއްވި ކުރީގެ މިނިސްޓާ އާދަމް ނަސީރު އިބްރާހިމް މަގާމާ ހަވާލުވެވަޑައިގެންނެވިތާ މާ ގިނަ އިރުތަކެއް ނުވެ، އެ މަގާމުން މިއަދު އިސްތިއުފާ ދެއްވުން. މީގެ އިތުރުން މިދިޔަ އާދިއްތަ ދުވަހުގެ ރޭ އައްޑޫގަ ހިނގި ނުރައްކާތެރި އެކްސިޑެންޓްގަ އަނިޔާވެ ޒަހަމްވެ ފަރުވާ ދެމުން ދަނިކޮށް ނިޔާވި ރަމީޒް އަބްދުﷲގެ މައްސަލާގަ ޖިނާއީ ބޮޑު ތަހުގީގެއް ކުރަމުން އަންނަ ކަމަށް ފުލުހުން ބުނި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.